계곡 가지 마세요. 왜냐고요? 저만 알고 싶은 곳이거든요. 일단 저장하고 보세요. 자세한 주소가 궁금하신 분들은 가족이라고 댓글 남겨주세요. 저희 가족이 매년 가는 곳, 아이들이 놀기 좋은 얕은 수심부터 수심 3m 이상 깊은 곳까지 있습니다. 물색은 에메랄드빛, 주변 풍경까지 정말 예술입니다. 화장실도 있습니다. 올여름 무조건 저장하세요. 특히 무더운 여름날 발만 담가도 더위가 싹 가실 정도로 물이 시원합니다. 최근 비가 많이 오지 않아 물이 조금 빠진 상태인데도 이 정도 풍경을 보여주는 곳입니다. 비가 온 뒤에 방문하면 훨씬 풍부한 수량과 더 아름다운 계곡 풍경을 만날 수 있습니다. 올여름 시원한 계곡을 찾고 계신다면 무조건 저장해두세요. Flashing bright, a perfect sign, living life on the vibrant edge. Oh, yes, so at night, feel the glow.